ตั๋วของข้าพเจ้า ตัดชั่วขัดเกลา พร้อมเป๋นผู้มีศีล กลัวกรรมกลัวบาป สิ่งหยาบตี้เป๋นมลทิน ชำระให้สิ้น ย่อนยินเอาธรรมบรรเทา เกี่ยวไว้ หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป๋นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจ๋เก่า ใจ๋ใหม่เป๋นเทวดา เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดั่งเพชร เหมือนดั่งตี้มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดั่งตั้งใจ๋ด้วยเทอญ เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจ๋งามดั่งเพชร เหมือนดั่งตี้มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดั่งตั้งใจ๋ด้วยเทอญ ก๋านเกิดเป๋นทุกข์ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋าน ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋ากรุณานุเคราะห์ เอื้อเฟื้อเวลา แก่อาตมาภาพโดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋าน สถานีวิทยุคลื่นแห่งวัดฝายหิน 104.50 แห่งนี้ ทุกคืนวันเสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส รายการนี้ก็พลิกมาพบกับญาติโยมดังเช่นเคย 40 นาทีทอง น้อมเอิ้นเจริญพรญาติโยม ฟังน้ำฟังธรรม ฟังสัจธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า จะได้เป๋นประทีปธรรมนำชีวิต ดังบัณฑิตชนคนผู้รู้กล่าวเอาไว้ว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ส่วนธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางตึงเมื่อวันตึงเมื่อคืน ปะกั๋นวันนี้ก็เป๋นเมื่อค่ำยามคืนของวันอาทิตย์ตี้ 5 เดือนกันยายน 2564 เป๋นวันโกน เป๋นวันตระเตรียมไปวัดไปวา เป๋นวันตระเตรียมภัตตาหาร สวยข้าวตอกดอกไม้ อาหารเจ๊า จังหัน ข้าวต้ม ข้าวสวย ข้าวนึ่ง ตลอดจ๋นจิ๊นป๋าอาหารตี้จะได้ไปทำบุญใส่บาตร ไปวัดไปวา ต๋ามตี้เฮาสามารถกระทำบำเพ็ญหื้อเป๋นไป ชาวพุทธตังหลาย พุทธศาสนิกชนทุกคน พุทธบริษัทตังหลาย อุบาสกอุบาสิกาตังหมดตังมวล ต่างก็มีความจ๋ำเป๋น มีความศรัทธา มีความเจื้อ มีความเลื่อมใสในแก้วเจ้าตังสามประก๋าน ว่าพระพุทธเจ้าเป๋นผู้นำ พระสัทธรรมเป๋นแผนตี้ พระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ฉะนั้นญาติโยมสาธุชนทุกคนทุกท่าน วันเวลาผ่านไปแล้ว วันนี้ก็มาเถิงวันอาทิตย์ตี้ 5 เดือนกันยา กิจก๋านอันใด ภาระอันใดตี้เฮามี เปื้อจะได้ทำต่อเนื่อง เปื้อจะได้ทำต่อกั๋นไปจ๋นหื้อเถิงตี้สุด ร่างก๋ายจิตใจ๋เป๋นคู่กั๋น เปิ้นบอกว่า ใจ๋คู่ก๋ายสำคัญอันดับต้น ก๋ายดุจบ้านใจ๋ดุจคนผู้อาศัย มีแต่ใจ๋ก๋ายไม่มีคือผีไพร มีแต่ก๋ายถ้าไร้ใจ๋ศพแน่นอน ทุกชีวิตจิตเป๋นนายก๋ายเป๋นบ่าว ทั้งคนสัตว์ใช้ร้อนหนาว ใช้ร้อนหนาวเป๋นครูสอน รักทรัพย์ศักดิ์สุขทุกข์ไซร้ไม่ถาวร โรคสังขารไม่ช้าก็จรจากเราไป เมื่อเรานั้นเป๋นอะไรให้รู้ค่า รู้จักใช้ผู้รู้รักษาอย่าหวั่นไหว คือรู้รักสุขภาพกายสุขภาพใจ พึงเอาชนะโควิด 19 ภัยด้วยปัญญา นะ อันนี้บัณฑิตชนคนผู้รู้ได้กล่าวเอาไว้ ก็ก้อนไกเอามาสาธก ยกหื้อญาติโยมได้เข้านำไปเป๋นพิจารณา เฮาต้านตังหลาย คนตุ๊กข์ก็เป๋นคน รวยก็เป๋นคน เศรษฐีก็เป๋นคน มหาเศรษฐีก็เป๋นคน ยาจกวณิพกผู้ขอก็เป๋นคน บัณฑิตชนท่านกล่าวเอาไว้ว่า เศษเปลือกหอยด้อยค่านำมาแต่ง ประดิษฐ์แปลงงามล้นคนซื้อหา ลูกคนจนฝึกให้ดีในวิชา ไม่น้อยหน้ากว่าใครๆ ในสังคมนะ เศษเปลือกหอยด้อยค่านำมาแต่ง ประดิษฐ์แปลงงามล้นคนซื้อหา ลูกคนจนฝึกให้ดีในวิชา ไม่น้อยหน้ากว่าใครๆ ในสังคม เพราะฉะนั้นคนตุ๊กข์ก็สามารถเป๋นบัณฑิตได้ คนรวยก็สามารถตุ๊กข์เป๋นวณิพกคนขอได้ อันนี้เป๋นสัจธรรมตี้เฮาทราบ เฮาเข้าใจ๋ เฮานำไปเป๋นประทีปธรรมในก๋านดำเนินชีวิตของเฮาได้ตังนั้น เพราะฉะนั้นถือว่าทุกสิ่งทุกอย่างนั้น บางเตื้อบางครั้งข่าวสารงาน ข่าวสาร ข่าวตี้เป๋นเรื่อง เป๋นเดือด เป๋นดัง เป๋นวุ่นวะวุ่นวาย เฮาก็จะฮู้จะหัน ยิ่งเป๋นยุคขยะข้อมูลปฏิกูลข่าวสาร เปิ้นบอกว่า เสพข่าวกู้วันมันแสนเบื่อแต๊ ปาหื้อย่ำแย่ ชีวิตหมดหวัง เหมือนควายติดแฮ้ว ผัดแผ้วหน้าหลัง ข่าวเศรษฐกิจพัง ได้ก้านั่งไห้ ข่าวคนล้มต๋ายมากมายแต๊ไส้ ตึงบ่ปลอดภัยจีวิต ผ่อข่าวสื่อสารมันก็น่าคิด ต้องนั่งพิจารณา อันไหนข่าวแต๊ต้องใจ๊ผญา โซเชียลนี่นา มีมาพร้อมเสี้ยง มีมาพร้อมเสี้ยง อันนี้เปิ้นว่าเอาไว้เน่อ อาจจะเท็จจะจริงแค่ไหนก็ไตร่ตรองพินิจพิเคราะห์ หื้อเข้าใจ๋ในอรรถธรรมกำสอนเหล่านี้ น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์เลือกสรรเอามาเป๋นข้อพินิจพิจารณา วันพูกวันพระอย่าได้ละวัตรหื้อปฏิบัติ จัดข้าวป๋าอาหาร สั่งสมบุญไว้จักได้สุขสาด กิ๋นกิ๋นตานตาน เตื้อเล็กเตื้อน้อย วัดวาอารามเอากั๋นห่วงห้อย อย่าป่อยหื้อมันได้ฮ้าง หรือได้ร้าง ขัดเกลาตัณหากิเลสตี้ค้าง แป๋งใจ๋หื้อว่างสักวัน หันหน้าเข้าวัดปฏิบัติกั๋น หื้อโควิดมันเลิกลาปิ๊กบ้าน เลิกลาปิ๊กบ้าน เพราะฉะนั้น สัจธรรมเหล่านี้อาตมาภาพก็ก้อนไก๊เอามาอู้หื้อญาติโยมได้ฟังเน่อ ก๋านบริหาร บอกว่าบริหารจิตเนาะ บริหารก๋านงานดี บริหารก๋านเงินดี บริหารคนดี บริหารธุรกิจดี บริหารบริษัทดี บริหารองค์กรตี้ดี แต่บริหารชีวิตจิตใจ๋ตนเองบ่ได้ มันก็สิ้นท่า เหตุนั้นชีวิตเฮาต้องมีศาสนา ธุรกิจหาเงินมาเลี้ยงก๋าย ศาสนกิจหาหลักยึดในชีวิตจิตใจ๋ ธุรกิจก๋าย ศาสนกิจเลี้ยงชีวิตจิตใจ๋ ก็ทำหื้อเฮาต้านตังหลายได้ดำเนินชีวิตอยู่เย็นเป๋นสุข ทุกถ้วนหน้า อย่าไปละเสียยังจารีตฮีตฮอยในก๋านดำเนินชีวิตเฮาทุกคนทุกท่าน เพราะฉะนั้นทุกคนทุกท่าน อยู่ในสังคมแห่งก๋านอยู่ร่วม บางทีบางประก๋านนั้นเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องพิจารณาในก๋านดำเนินชีวิตว่า ก๋านดำเนินชีวิตอยู่ในปัจจุบันเนี้ย โดยเฉพาะความเป๋นผู้นำ ผู้นำสองประเภทมีอยู่ คือ นึ่ง ผู้นำนั่งอยู่บนหัวคน สอง ผู้นำตี้นั่งอยู่บนหัวใจ๋คนนะ นั่งอยู่ในหัวใจ๋คนเนาะ ผู้นำตี้สวมหัวโขนข่มคนอื่นตลอดเวลา จัดว่าเป๋นผู้นำตี้นั่งอยู่บนหัวคน ส่วนผู้นำตี้หัดถอดหัวโขนออก ทำตั๋วเป๋นกั๋นเอง มีนิวาตะ คืออ่อนน้อมถ่อมตน เป๋นผู้นำตี้นั่งอยู่ในหัวใจ๋คน ความอ่อนน้อมถ่อมตนจะทำหื้อผู้นำได้รับก๋านยอมรับจากคนทั่วไป เมื่อได้รับก๋านยอมรับมากเต้าใด เขาก็มีฐานะหรือมีฐานอำนาจเพิ่มเป๋นเงาต๋ามตั๋วนักขึ้นเต้านั้น แหมอย่างนึ่งเปิ้นบอก พระพุทธเจ้าตรัสว่า หันทะทานิ ภิกขะเว อามันตยามิโว วยะธัมมาสังขารา อัปปมาเทนะสัมปาเทถะ ว่าภิกษุตังหลาย บัดนี้เฮาเตือนหมู่เธอตังหลายว่า สังขาร ร่างก๋ายตังหลายมีความเสื่อมไปเป๋นธรรมดา หมู่เธอตังหลายจุ่งยังประโยชน์ต๋นและต้านหื้อเถิงพร้อมด้วยความบ่ประมาทเต๊อะ เฮาเกยได้ยินพระต้านสอนว่า สรรพสิ่งมีเกิดขึ้นตั้งอยู่ดับไป เมื่อยามหันคนอื่นประสบ เฮากลับบ่ฮู้สึกใดๆ หรือกลับใค่หัว เยาะเย้ย เย้ยหยัน ยิ้มเยาะ แต่เมื่อเกิดกับเฮาเอง กลับทำใจ๋บ่ได้ แต๊ๆ แล้วเกิดก็ดี แก่ก็ดี เจ็บก็ดี ต๋ายก็ดี เป๋นเรื่องธรรมดาของสังขารนะ ทุกคนน่ะ ป้อเฮา เฮาก็หัน แม่เฮา เฮาก็หัน สุมาเต๊อะ ผัวเฮา เฮาก็หัน เมียเฮา เฮาก็หันเนี่ย ลูกเฮา เฮาก็หัน หลานเฮา เฮาก็หันเนี่ย เปื้อนใก้เฮือนเคียง บ้านเหนือบ้านใต้เนาะ ผู้บังคับบัญชาเฮาก็หัน เพราะเขาป่วยก่อเนาะ บางคนก็เป๋นมะเร็ง บางคนก็ฉีดคีโมอะ บางคนก็ โอ้ย เข้าโฮงยา ออกโฮงยา บางต้านก็ เปิ้นฮ้องว่าฟอกไตเนาะ ผดๆ ผัดๆ ต๋าใสมับๆ นี่หื้อก็มีอะ เฮาก็หันลอ ว่าจะเป๋นพระเจ้าอยู่หัว อำมาตย์ ราชก๋าน คนรวย คนตุ๊กข์ ละอ่อน คนใหญ่ แม่ญิง ป้อจาย คนรวย คนตุ๊กข์ ยาจก พนิพก คนขอ คนต๋ายเวลา คนตุ๊กข์เวลาต๋าย เปิ้นฮ้องว่าคนอนาถา นะ เปิ้นฮ้องว่าแตงเส้นไปแบบว่าคนอนาถา กองทุนสงเคราะห์คนอนาถา ถ้าคนรวยเปิ้นก็จะมีเงินของเปิ้น มีทรัพย์สินศฤงคาร เงินเดือนเงินดาว อะหยังต่ออะหยัง มีเยอะแยะมากมาย คนรวยต๋ายเป๋นปอย คนตุ๊กข์ต๋ายเป๋น เปิ้นฮ้องว่าเป๋นขี้ข้า ไอ้เจ้าเนาะ ล้วนแต่ตกอยู่ภายใต้กฎนี้ทั้งนั้นน่ะ เมื่อมีคนแก่ คนเกิดก็มีคนแก่ เมื่อมีคนแก่ก็มีคนเจ็บ เมื่อมีคนเจ็บก็มีคนต๋ายอะ เมื่อมีพลัดพรากก็จากกั๋น จากกั๋นเมื่อคืน เมื่อวัน เมื่อฮู้ เมื่อหัน เมื่อบ้าน เมื่อจอง แล้วแต่ เป๋นธรรมดา ธรรมเหล่านี้เป๋นของเก่า พระพุทธเจ้าจะอุบัติขึ้นหรือไม่ก็ต๋ามแต่ ธรรมเหล่านี้คงอยู่เป๋นสัจธรรมเสมอ ต่อทุกคนแต่ก่อนเมื่อเป๋นหนุ่มก๋ำนำก้อมเนี่ย กั๋วต๋ายเหมือนกั๋นหมดอะ เพราะแต่ก่อนเปิ้นบ่ใจ้ต๋ายบ่อยอย่างบ่าเดี่ยวนะ มันเมินไหนต๋าย โอ้ย เป๋นวิเวกวังเวงเหงาเนาะ เปิ้นนิมนต์ตุ๊เจ้ามาเตสน์ โอ้ย เสียงกั๊ดเสียงเย็น พิณพาทย์พาทย์ก้อง ธรณีกัณฑ์แสงนะ แต่ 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 นะ โอ้โต้ เป๋นดีกั๋วอะ เผาศพแล้วแม่เฮือ แม่คืนน่ะดักวิด เปิ้นเลยฮ้องเฮือนเย็นน่ะ บ่าเดี่ยวโป๊ดโต้ อย่างปอยกิ๋นกั๋นแหมเป๋น 7 วัน ล้างผลาญด้วยแหม บ่ใจ้ล้างผลาญสักกำอะ เพราะฉะนั้นอย่าคิดว่าทำไมธรรมเหล่านี้เกิด คน เกิดแก่เฮาแก่คนเนาะ เกิดแก่เฮาแก่คน ธรรมเหล่าเนี้ยเกิดแล้วพวกพ้องของเฮาเท่านั้น ความจริงแล้วธรรมเหล่าเนี้ยเกิดแก่ทุกสรรพสิ่ง สิ่งมีชีวิต ทั้งสิ่งมีชีวิต ทั้งสิ่งบ่มีชีวิต มีสรรพสิ่งใดจีรังยั่งยืนถาวร ถ้าเฮาเข้าไปยึดเอา เข้าไปถือเอา ว่าเฮาของเฮา เฮาของคนเฮา ตุ๊กข์ย่อมถาโถมท่วมทับ เฮาอยากจะต้านทานได้ หากเฮาบ่ยึดเอา บ่ถือเอา บ่ใจ๋ใส่ว่าเฮา ว่าเฮาของเฮา ของเฮาไอ้นะ เท่ากับเฮาป่อยความตุ๊กข์นานับประก๋าน เท่ากับเฮาทำตั๋วหื้อบรรเบาจากตุ๊กข์สุขสรรพสิ่ง ทุกข์สรรพ ลองยึดย้อนกลับไปเถิงคนสัตว์สิ่งของต๋อนตี้ยังเป๋นของเฮานะ แล้วก่อร่างสร้างความดีแก่กั๋นและกั๋น ขณะตี้เฮายังใจ๊ลมหายใจ๋เดียวกั๋น ยังกิ๋นข้าว ยังใจ๊ชีวิตร่วมกั๋น ยังหันหน้ากั๋นเจ๊าขายบ่ายค่ำ เข้าหลับเข้านอน ปฏิบัติต่อกั๋น เอาใจ๋ใส่ป้อบ้าน เอาใจ๋ใส่แม่บ้าน แม่บ้านเอาใจ๋ใส่ป้อบ้าน ป้อบ้านแม่บ้านเอาใจ๋ใส่ลูกบ่าวลูกสาว เอาใจ๋ใส่ป้อผัวแม่ผัว ป้อเมียแม่เมียน่ะ เหมือนต้อนรับญาติผู้มาจากแดนไกลเต๊อะ จะเกิดประโยชน์และความสุขใจ๋ ยิ่งปัจจุบันวันนี้โรคโควิดมาเบียดเบียนเบียดกรอ เฮาก็ใส่ใจ๋กับข้าว ซื้อจิ๊นดิบ ป๋าดิบ ผักดิบจากตลาดร้านก๊า บ่ต้องไปกิ๋นตังนอก ว่าหมูกระทะ จิ๊นย่าง คายากิ มันยังบ่ฮู้ หม่าล่า หม่าล่า ยังบ่ฮู้ บ่ต้องไปกิ๋นนะ กิ๋นตังในบ้านเนี่ย กิ๋นสุกี้ก็ได้ กิ๋นข้าวผัดกะเพราก็กิ๋นตวยกั๋นตึงหมด ห้ามแยก ห้ามแยก ห้ามแตกหมู่นะ กิ๋นตวยกั๋น วันนี้เฮาจะผัดราดหน้ากิ๋น บ่กิ๋นต้องกิ๋นตวยกั๋นหมด วันนี้เฮาจะแก๋งผักแก๋งไม้ก็กิ๋นตวยกั๋นนั้นแหละ วันนี้เฮาจะกิ๋น อะหยังวะ สุกี้ก็กิ๋นสุกี้ตวยกั๋น เฮาจะกิ๋นราดหน้าก็กิ๋นราดหน้าตวยกั๋น เฮาจะกิ๋นผัดไทยก็กิ๋นตวยกั๋น โอ้ บ่กิ๋น จะกิ๋นมาม่า มันตึงอย่างว่า ถ้าเป๋นแต่ก่อนเนี่ย แป้นมือพุ้นนะ ญาติโยมเอ๋ย บ่าเดี่ยวยากนะ จะไปกิ๋นพุ้นน่ะ เซเว่นพุ้นน่ะ มันเป๋นอย่างอี้เต๊อะนะ เออ บ่กิ๋น บ่มัก แก๋งผักกาด บ่มักผัก เปิ้นบ่กิ๋นนะแม่ บ่ต้องเผื่อเปิ้น เนี่ย เดี๋ยวเปิ้นจะไปเซเว่น นี่ เดี๋ยวเปิ้นจะไปโต้รุ่ง แน่ มันเป๋นอย่างอี้แน่ จักบ่ได้เดือดร้อนในภายหลังว่าเฮายังบ่ได้ทำสิ่งนั้นหื้อเลย เฮายังบ่ได้ตอบแทนท่านเลยนะ ทำไมเฮาถึงบ่ทำสิ่งตี้เฮาตอบแทนท่านได้ ในสิ่งตี้ทำในวันนี้ เพราะก็บ่ฮู้ว่าวันพูกนี้เฮาจะมีชีวิตจิตใจ๋อยู่แถมก่อนะ จึงมีพระบาลีตรัสรับรองว่า อัจเฉวะกิจจามาตัปปัง โก ชัญญา มรณัง สุเว เป็นต้น บ่ใจ้เรื่องบังเอิญเนาะ คนเฮาได้ปะกั๋น หรือร้างลาจากกั๋น บ่ใจ้เรื่องบังเอิญ แต่มีกรรมตี้ทำร่วมกั๋นมาเป๋นตั๋วก๋ำหนด เมื่อหมดกรรมก็จากกั๋นไป เกยฮู้สึกก่อว่า บางคนเจอกั๋นครั้งแรก โอ้ย ก็ถูกจะต๋า ใค่เซาะใค่หา โอ้ คนคนนี้น่าคบ คนคนนี้น่าเคารพนับถือ คนคนนี้น่าทักทายปราศรัย น่าอู้จ๋าปราศรัย คนคนนี้อย่ามาสวก โอ้ย น่าสวก น่าเกรงขาม จะอู้อะหยังแต่ละทีก็เกรงใจ๋เปิ้น เกิดความฮักความเลื่อมใสเหมือนกั๋น เหมือนฮู้จักกั๋นมาเมินน่ะ อย่างญาติโยมมาทำบุญงานวันอาตมาก็ดี ตี้ผ่านๆ มา โอ้ บ่อยากจะหื้อเปิ้น เหมือนกับเฮาฮู้จักกั๋นมาเมินนี่นะ ตี้เปิ้นคนนะ จิตไหว จิตหวานใจ๋หวานนี่นะ จิตบุญจิตกุศลนี่นะ บางคนเจอกั๋นแต่กลับเฉยๆ บางครั้งก็เกิดอาก๋านเหม็นขี้หน้าขึ้นมาเฉยๆ ก็มีอะ เรื่องเนี้ยบ่ใจ้เรื่องบังเอิญ ในทางพระพุทธศาสนา บ่มีสิ่งใดตี้เกิดขึ้นลอยๆ นะญาติโยม บ่ได้มีสิ่งใดตี้เกิดขึ้นลอยๆ ต้องมีเหตุและผล สิ่งนี้มี สิ่งนี้จึงมี พระพุทธเจ้าจึงตรัสว่า คนในโลกเนี้ยบ่เกยเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง บ่เกยเป๋นสามีภรรยาเปื้อนกั๋น บ่มีเลยนะ เฮาได้ปะได้เจอ ได้คบได้หา ได้อยู่ร่วมกั๋นมา ทั้งในอดีตชาติ ปัจจุบันชาติ ก็บ่ใจ้เรื่องบังเอิญ แต่ต้องมีกรรมตี้ร่วมกั๋นมา บางคนนี่เป๋นผิดเป๋นเถียง เป๋นกระซับ หน้าซับทับงอ บางทีบางครั้งก็บ่ได้โทรศัพท์ทักทายกั๋น บางทีบางครั้งก็ได้ทักทายกั๋นเนี่ย บางทีก็ลืมเป๋นขดเป๋นเกียดเป๋นงอน แต่หาฮู้ไม่ว่าแหมฝ่ายนึ่งเนี่ยอาจจะมีภาระธุระ อาจจะมีก๋านมีงาน บางเตื้อก็ลืมหลับไปก็มี อาตมาภาพอะ บางเตื้อนอนเล่นนี่นะ จบรายก๋าน 2 ทุ่ม 3 ทุ่มนี่นะ 2 ทุ่ม 2 ทุ่มไป เออ สุมาเต๊อะ กูขอนอนเอนหลังสักกำนะ บางเตื้อสะดุ้งตื่นพอ 4 ทุ่มก็มีอะ เลยบางเตื้อก็ส่งรายก๋านอันนั้นอันนี้หื้อญาติโยมเหมือนกั๋นนะ ราตรีสวัสดิ์ ค่ำนี้ละ คืนนี้หลับสบายนะ บางทีตี้บ่ได้ส่งก็หลับลั่ว หลับปิ้ง หลับไปเลยอะ ลวดเลยอะ สะดุ้งตื่นก็ เออ 4 ทุ่มป๋ายแล้วอะ เพราะว่าเตื้อบางทีบางครั้งมันคนทำงานใจ๊หัวมันตึงอย่างว่าก็นักแกเหมือนกั๋นนะ เพราะฉะนั้นเฮามีความห่วงใย มีความปรารถนาดีต่อกั๋นเสมอมา เฮาเกยสงสัยก่อว่าทำไมคนนี้เฮาถึงมีความฮู้สึกดี ตี้ดีจังเลยนะ ทำไมถึงไม่ชอบคนนี้จังเลย ทำไมถึงถูกชะตากับคนนี้จังเลยอะ ทำไมคนนี้ถึงเกลียดเราหรือเป็นเจ้ากรรมนายเวรเราจังเลยนะ ในสมัยพุทธกาลก็เคยมีคนสงสัย ดังปรากฏในสาเกตชาดกว่า ตุ๊เจ้าตังหลายทูลถามพระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ เหตุใดบุคคลในโลกนี้ พอเห็นกันเฉยๆ หัวใจก็วาบหวิว หวิวว้าวเนาะ ห่างมาง ม้างเมินเนาะ บางคนเห็นกันก็เลื่อมใส หัวใจพองโต อยากจะเข้าไปใกล้ชิดสนิทสนม อยากจะทักทายกัน พุทธเจ้าตรัสว่า เออ ภิกษุตังหลาย ความฮักเมื่อเกิดย่อมเกิดด้วยสองเหตุด้วยกั๋น นึ่ง ด้วยก๋านเกิดเคยอยู่ร่วมกั๋นในจาติปางก่อน ว่าบุพเพสันนิวาสะ สอง อยู่ด้วยกั๋นจ้วยเหลือเกื้อกูลกั๋นในปัจจุบัน เหมือนดอกอุบลเมื่อเกิดในน้ำ ย่อมเกิดเพราะอาศัย ย่อมเกิดโดยเหตุสองประก๋าน คือน้ำและขี้เปอะ หรือเปลือกตม ฉะนั้นพุทธเจ้าขยายความว่า ภิกษุตังหลาย ความฮักเนี้ยย่อมเกิดด้วยเหตุสองประก๋าน คือได้เป๋นป้อเป๋นแม่ เป๋นลูกบ่าวลูกสาว เป๋นปี้เป๋นน้อง เป๋นสามีภรรยา เป๋นมิตร เป๋นสหายในภพก่อนมา เกยอยู่ร่วมเคียงเลียง เคียคอกั๋นมา ด้วยความฮักนั้นน่ะ ย่อมบ่ละ เป๋นห่วงเป๋นหาม เป๋นกึ๊ดเติงหา เป๋นใค่ปรารถนาดี เป๋นใค่อู้ใค่จ๋า เป๋นใค่ดีใค่ฮู้ว่า เออ เปิ้นเยียะหยังอยู่จ๊ะ กิ๋นข้าวหรือยัง อาบน้ำหรือยัง บ่สบายกา หายแซบหายสอย ดักปิ้งงินวอย อะ คงติดต๋ามไปแม้ในภพอื่น นี้เป๋นต้น เพราะเฮาอยู่ร่วมกั๋นในชาติปางก่อนอย่างนึ่ง แถมอย่างนึ่งความฮักนั้นย่อมเกิดเพราะเกื้อกูลจ้วยเหลือกั๋นในปัจจุบันวันนี้ ก๋านจากกั๋นตี้บ่ใจ้เรื่องบังเอิญ ทุกคนทุกสิ่งตี้เกิดขึ้นล้วนอาศัยเหตุ อาศัยปัจจัย หรือร่วมสิ้นกรรม หรือเมื่อสิ้นกรรมสิ้นวาสนาต่อกั๋น ต้องล้างลาจากกั๋น อยากจะฉุดกระชากลากถูมา อย่างใดก็บ่อยู่ สุดมือสอยก็ป่อยมันไป ก๋านจากกั๋นสักวันต้องมี และเป๋นก๋านจากกั๋นแบบมีชีวิตหรือบ่มีชีวิตก็แค่นั้น บางคนจากกั๋นด้วยมิตรไมตรี มีช่อดอกไม้ มีความเป๋นเปื้อน เป๋นปี้ เป๋นน้อง บางคนจากกั๋น จากแบบจบ คือจากกั๋นด้วยน้ำต๋า ต๋ายจากกั๋น พลัดพรากจากกั๋น หรือจากกั๋นแบบจะจังอาฆาตมาดร้าย ฟ้องร้อง บ่เผาผีจี่กระดูกต่อกั๋น เมื่ออยู่ตวยกั๋นก็บ่ได้ทำสิ่งดีๆ ตี้น่าจดจ๋ำกั๋นเลย ถ้าเลือกได้เฮาจะจากกั๋นแบบไหนดี อาตมาภาพว่าเมื่อต๋อนตี้เฮายังอยู่ตวยกั๋น ควรทำสิ่งตี้ดีๆ น่าจดจ๋ำแก่กั๋น ด้วยจ้วยเหลือเกื้อกูลกั๋นต๋ามตี้ทำได้ ใส่ใจ๋คนตี้อยู่รอบข้างตี้อยู่ร่วมกับเฮา เพราะเฮาบ่สามารถฮู้ได้ว่าเฮาและคนตี้เฮาอยู่ร่วมกั๋น จักมีเวลาอยู่ร่วมกั๋นได้เมินเต้าใด และจากกั๋นต๋อนไหน เมื่อเถิงคราวต้องจากกั๋น เฮาอาจจะบ่มีโอกาส แม้กระทั่งกำว่าลา ไปก่อนเน่อ ปิ๊กแล้วเน่อ ขอบคุณเน่อ บ่ได้แล้ว เหลือแต่อตีตัง อตีตารัมมณังนะ อัจฉัตตังวา ปะหิตถาวา เนี่ย ชีวิตล้วนเป๋นของบ่แน่นอน ความต๋ายเป๋นของแน่นอนเตี้ยงแต๊ จึงทำดี จงทำดีต่อกั๋น ตลอดระยะเวลาตี้ยังใจ๊ลมหายใจ๋เดียวกั๋น เกิดต่างคนต่างเกิด แก่ก็ต่างคนต่างแก่ เจ็บก็ต่างคนต่างเจ็บ พลัดพรากก็ต่างคนต่างพลัดพราก ต๋ายก็ต่างคนต่างต๋าย บ่มีเสียใจ๋ในภายหลัง เมื่อเฮาต้องจากกั๋นไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อาตมาภาพเองก็เหมือนกั๋น ดำเนินชีวิตมา 57 ปี๋ผ่านไปแล้ว เข้าเถิงปี๋ตี้ 58 หลายสิ่งหลายอย่างมาอยู่จุดๆ นี้บ้าง บางคนก็ดีแต๊ดีว่า บางคนก็ยังว่าผีเกิ่งคนเกิ่ง บางคนมาก็ขอยืมสตางค์ บางคนมาก็ถากถางอย่างอั้นอย่างอี้ กระแนะกระแหน บางคนเกยอยู่ตวยกั๋นไปมาหาสู่ เกยส่งข้าวส่งน้ำ มาแขวะ มาแย้ง มาแจง มาแจ๊ะ มาแขวะ มาแย้ง มายี่เขี้ยวเบ้ยวปากใส่เหีย มานินทาว่าฮ้าย ถ่าเทสาดเทเสีย บางทีบางครั้งก็ไปฟ้องร้องเจ้านายท่านผู้ใหญ่ ตรงนั้นตรงนี้ก็มีมา ทั้งๆ ตี้เรื่องต่างๆ เหล่านั้น บางเตื้อมันเป๋นเรื่องระหว่างเฮากับบุคคลตี้สองตี้สาม เกิดขึ้นแค่คน โดยมากก็เรื่องของคนสองคน เอาไปถากไปถาง เอาไปประจาน แต่หาฮู้ไม่ว่าก๋านทำเช่นนั้น ก็เปิดเสื้อหื้อเปิ้นหันหลัง แล้วเปิ้นก็จะว่าดีกับเฮากา บ่ดีก็ว่าเฮากา อันเนี้ยเป๋นเรื่องตี้ต้องเอาไปกึ๊ด ญาติโยมก็เหมือนกั๋น เกยอยู่เกยใก้ชิดสนิทสนมกั๋นมา เป๋นเปื้อนตี้แต๊ เป๋นเปื้อนตี้ดี เป๋นเปื้อนตี้เอาใจ๋เสียสละซึ่งกั๋นและกั๋น ส่วนมากก็ผ่านวิกฤตการณ์มาเหมือนกั๋น เมื่อมีวันนี้ก็อย่าให้มีวันนั้น อาตมาภาพเองก็เหมือนกั๋น เรื่องบางเรื่อง เฮาบ่ได้มีสัญญาต่อกั๋น แต่เฮามีสัญญาใจ๋ต่อกั๋น บางคนก็ยังว่าถากถาง ประจานก็เยอะ บางทีบางครั้งผู้ตี้เป๋นผู้บังคับบัญชาสูงขึ้น บางทีบางครั้งก็เอาไปตังป้อหลวง กำนัน ตรงนั้นตรงนี้ ซึ่งท่านเหล่านั้นบ่ได้มาเกี่ยวกับเรื่องเหล่านี้เลย อาตมาภาพก็ยอม พร้อมตี้จะสู้ พร้อมตี้จะอู้ พร้อมตี้จะเจรจา คนอื่นเหล่านั้นเขาไม่รู้เวลาเราทำอะไรต่อกั๋น สัญญาเขียนหนังสือเป๋นแค่ตั๋วปากกา จะว่าก็ได้ บ่ว่าก็ได้ แต่ความจริงใจ๋ต่อกั๋น จริงจังต่อกั๋น จริงแท้ต่อกั๋น อย่าไปหื้อคนอื่นได้ทำลายนะ อย่าเขียนด้วยเท้า อย่าเขียนด้วยปากกา อย่าเขียนด้วยมือและลบด้วยเท้า มันเป็นสิ่งที่ใช้ไม่ได้นะ เป็นสิ่งที่ไม่ใช้ไม่ได้ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม อาตมาภาพถือว่าทุกวันนี้ทำหน้าตี้ของพระเผยแผ่ธรรมตลอดมา 18 ปี๋ ย่างเข้าเป๋นปี๋ตี้ 18 สิ่งใดดีก็ฮู้ก็หัน สิ่งใดบ่ดีก็ฮู้ก็หัน ส่วนมากก็บ่ได้ลืมบุญคุณศรัทธาญาติโยม ตี้เป๋นคุรุอุปัฏฐาก เก่าใหม่ใหญ่น้อย ก่อนหลัง มาก่อนมาหลัง บ่ได้ถือคนนั้นคนนี้ มีความเคารพ สูงกว่าก็เหมือนป้อเหมือนแม่ เสมอก็เหมือนปี้เหมือนอ้าย เสมอกั๋น สูงกว่า เพราะต๋าขนาดก๋างก็เหมือนปี้เหมือนอ้าย เสมอกั๋นก็เหมือนปี้เหมือนเปื้อน เหมือนเสี่ยว เหมือนสหาย ต่ำกว่าก็เหมือนน้อง เหมือนนุ่ง เหมือนลูก เหมือนหลาน เหมือนเหลน ไปต๋ามลำดับสบายใจ๋ บ่ได้ถือคนนั้นดี บ่ได้ถือคนนี้บ่ดีเนาะ ถ้าบ่ได้มองคนนั้นว่าสูงกว่าเฮา จะเกิดความข่มเหงเต๋งแป๊ บ่ได้ถือคนนั้นว่าต่ำกว่าเฮา จะถือทิฏฐิมานะ เพราะฉะนั้นสม่ำเสมอถือว่าทุกคนเป๋นเพื่อนร่วมเกิด เป๋นเพื่อนร่วมแก่ เป๋นเพื่อนร่วมต๋ายด้วยกั๋นทั้งนั้น วันนี้ขออนุโมทนากับครอบครัวโยมแม่สุวรรณา พร้อมครอบครัวจินดาธรรม ได้ร่วมทำบุญอุทิศไปหาป้อหนานจินะ แม่อุยสาจินดาธรรม นางสาวพิมพ์ประภาชัยมา นายเกษมภักดี นายอนุศาสตร์ภักดี ร่วมทำบุญเจ้ากรรมนายเวร 100 บาท แม่จันทร์ศรีปัญโญ บำรุงค่าน้ำค่าไฟบ้านศรีดอนชัย สันทราย สารภี 100 บาท แม่ศรีร่วมทำบุญกฐินหนึ่งก๋อง 100 บาท จันทร์สม คำตุ้ย พร้อมด้วยบุตรธิดา อุทิศหาป้อแดง แม่อุ๊ยไหล ก๊าขาย 100 บาท น้องสีโต๊ด ร่วมทำบุญกับป้อเกิดแม่เกิด 20 บาท แม่สุแก้ว บ้านศรีลาภรณ์ อุทิศไปหาป้ออุ๊ยจื้น แม่อุ๊ยถา ศิลาใหม่ เป๋นเจ้าภาพกัณฑ์ปาฏิโมกข์ กัณฑ์ปาฏิโมกข์วันพูกนี้ตี้วัดจังกำก็สวด ยังขาดก๋องบุญแถมสามก๋องบุญเนาะ ก๋องบุญละ 100 ถวายท่านพระคุณเจ้าตี้จะสวด คือท่านอาจ๋ารย์พระมหารัศมี อาภากโร 900 บาท ต่อวันแรม 14 ค่ำ แรม 15 ค่ำ และก็ขึ้น 15 ค่ำ ทุกกึ่งเดือน ก็อาตมาภาพ 300 บาท โยมเปิ้นบ่ประสงค์ออกนาม มาเจิมรถวันนี้ร่วมทำบุญแถม 200 บาท แม่สุแก้ว บ้านศรีลาภรณ์นี่ก็ 100 บาท ยังขาดแถม 300 บาทเนาะ จ๋ำนวนก๋องปัจจัยจ๋ำนวน 900 บาท จะถวายพระคุณท่าน ยังขาดแถม 300 บาท มีโอกาสก็ร่วมทำบุญกั๋นได้เนาะ ถ้ามันมีไปก็เข้าเจ้านะ ส่วนก๋านทำบุญในวันตี้ 21 จะได้เตสนาธรรมบุพเปตพลี อุทิศเป๋นกัลปนาทักษิณาแก่อดีตเจ้าอาวาส คณะญาติวงศาตังหลาย ตี้เกยสร้างวัดจังกำ เกยบำรุงพระพุทธศาสนา ได้ล้มหายต๋ายจาก บัดนี้ลูกหลานบ่ทำบุญหา เป๋นเดือน 12 เป็ง ก็จะทำบุญจ๋ำนวน 64 ก๋องบุญเนาะญาติโยม ก๋องบุญละ 99 บาทเนาะ 64 ก๋องบุญก็จะถวายพระคุณเจ้าเตสนาธรรม 1,500 บาท ถวายพระเจ้าพระสงฆ์ทักษิณาแปดรูป รูปละ 1,000 บาท แล้วก็ร่วมทำบุญปู๋จา 1,000 บาท พระเจ้า 1,000 บาท รวมแล้วก็ 12,000 เกิ่งเนาะ 12,000 เกิ่ง ก๋านเตสน์ 1,500 บาท ก๋านนั้นทักษิณา แล้วปู๋จาพระเจ้าก๋านละ 1,000 1,000 11 ก๋องบุญเกิ่งเนาะ 10,500 บาทเนาะ ก็นี่ก็ 11,500 บาท ก็ญาติโยมจะร่วมทำบุญก็ 64 ก๋องบุญเนาะ ก๋องบุญละ 99 บาท วันตี้ 21 ปู้นเนาะ 21 เดือนหน้า 21 เดือนเนี้ยนะ เป๋นเดือน 12 เป็ง ใค่ตานหาป้อหาแม่ หาสามี หาภรรยา หากุลบุตรกุลธิดา ก็น้อมเอิ้นเจริญพรต๋ามเจตนาเนาะ ตี้ธนาคารกรุงไทยโลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 นะ จ๋ำนวน 64 ก๋องบุญ ก๋องบุญละ 99 บาท ส่วนกฐินก็ปู้น วันตี้ 23 เดือนหน้าปู้นน่ะ อันนี้ 2,564 ก๋องบุญ บุญด่วนเนาะ วันพูกนี่บุญด่วนเนาะ นะ วันตี้ 21 นี่บุญกลาง ปู้นก็บุญเย็นเนาะ บุญเย็นก็คือ 23 ตุลา บุญก๋างก็ 21 กันยา เดือน 12 เป็ง มีโอกาสก็ร่วมทำบุญกั๋นได้ สองสามคน 99 บาทก็ได้ แล้วแต่เนาะ ขอหื้อทำแล้วสบายสบาย บ่ บ่ต้องไปเครียดไปเคียง บ่ได้ทำบุญก็ เอ้ย แม่ขออนุโมทนากับต้านมหาเน่อ ก็ได้ บ่ว่ากั๋นเน่อ อันนี้ก็น้อมเอิ้นเจริญพรกั๋นได้ โมทนากับโยมแม่เรนูก้อนแก้วเน่อ ตี้เปิ้นโทรทักทายมาโดยตลอด อาตมาภาพบรรยายธรรมะหื้อญาติโยมได้ฟัง ก็หื้อญาติโยมได้มีความสบายอกสบายใจ๋ หลับเป๋นสุข ตื่นเป๋นสุข แต่วันพูกนี้จะไปลืมวันศีลวันพระเน่อ ภาคเจ๊านี่ก็คงจะบ่ได้จัดรายก๋าน เพราะว่าเป๋นวันศีลวันพระ 6 โมง 15 ก็ตี 5 เกิ่งนี่ญาติโยมมากั๋นแล้วตี้วัดจ๊างก๊ำนี่นะ บางคนเปิ้นก็ใส่ข้าวบาตรแล้วก็ปิ๊กเหียก่อน อันบางคนเปิ้นก็รอฟังเตสน์ฟังธรรม พูกนี้ก็เตสนาธรรมสองผูก อาจักกาข้างคำผูกเจ็ดผูกแปดนะ วันพูกนี้นะ ก็จะได้เตสนาธรรม ผ่อตังไลฟ์สดนะ วันพูกนี้นะ ผ่อกั๋นได้ บ่าย 2 โมงก็ปะกั๋นตี้คลื่น 96 แล้ววันตี้ 7 นี่เปิ้นก็จะมีงานทำบุญยกจิกพระเจ้าเนาะ โมลีพระเจ้า ตี้วัดยางกวง ซึ่งก็เป๋นวัดตี้ตั้งสถานีของคลื่น 96 มูลนิธิพระครูบา วัด มูลนิธิพระ วัดพระบรมธาตุเจ้าดอยสุเทพนะ เปิ้นเป๋นผู้บริหาร ป้อครูวัลลภนะ ปัจจุบันวันนี้ก็ถือว่าเป๋นก๋านดำเนินชีวิตหื้อถูกต้องถ่องแท้ ก๋านกิจกรรมงานพระพุทธศาสนาจะจ๊าบ่ได้นะ จ้วยกั๋นประคับประคอง ส่วนก๋านทำบุญของครบรอบ 1 ปี๋ อาตมาภาพก็ถวายเปิ้นปี๋ละ 10,000 เปิ้นบ่ได้เรียกร้อง คลื่น 104 เฮานี่ก็เหมือนกั๋น ถวายเปิ้นปี๋ละ 10,000 เหมือนกั๋น อันนี้ก็ปี๋นี้ก็จะตั้งธรรมหลวงพวกวันตี้ 30 เดือนธันวาพุ้นน่ะ จะนิมนต์เปิ้นมาเตสน์ตี้วัดจ๊างก๊ำ ถ่ายไลฟ์สด ถ่ายตังวิทยุเอา วันตี้ 30 ตั้งแต่เจ๊ามืดเถิงเสร็จพิธีอะ อันนี้ก็เตสนาธรรม ปี๋ตี้ผ่านมานี่ก็บ่ได้จัดสักกำเนาะ เพราะว่ามีเรื่องโรคภัยไข้เจ็บ เรื่องโควิดเข้ามาก็เลย ส่างซากั๋นไปเหีย ปี๋นี้ก็คงบ่ได้ ญาติโยมบ่ได้ฟังก็ฟังตางบ้านก็ได้ ตางวิทยุคลื่น 104 เนาะ ตางนี้ตางนั้นก็แล้วแต่โอกาสจังหวะเวลา วันนี้ผ่อไปผ่อมาก็คงจะสมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานาสีลิสสะนิจจัง วุฑฒาปะจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ